스타덕에게 더 많은 스타덕이 생겨나게 작은 가능성들이 피어나게 이것이 물을 흘리니까 창구를 위해 바둑아 바둑아 잤어? 아이고 사과 팔아야지 자면 어떡해 바둑이 졸렸어요 비 이름 알아듣네 너 입질 할 거잖아 네 너 입질 할 거잖아 아이고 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 입질 안 하네? 아 먹을 거 있을 때만 하는구나 어여 자 어여 자 어여 자세요 왜 왜 피해? 왜 피해? 왜 피해? 아이고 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 먹을 거 없으니까 입질 안 하네 바둑아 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 사과 얼른 다 팔아라 귀여워 귀여워 귀여워